ครับ สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ กราบขอบพระคุณหลายๆ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามาติดตาม รับชมรับฟังทางช่องของเจ๊ตาพารวย เห็นอยู่นี่จะเป็นประวัติของดาดาพารวยค่ะ คนสวยในช่อง 22612 เพิ่นเข้าไป 12 ตัวเน้นตัวเจาะค่ะ ของดาดาพารวย คนสวยในช่อง มาแล้วเดินแล้วค่ะ คนสวย คนสวยเพิ่นสิมาผู้เดียว สามงวดก็มาผู้เดียว จับคู่บ่เข้าเนาะ เข้าแล้วค่ะ มื้อนี้เอฟซีดาดาพารวย คนสวยในช่องเนาะ เลขเพิ่นเดินแล้วค่ะ 12 มีไผตาม ตัวเด่นตัวเจาะ ให้น้อยหางพร้อมค่ะ ดาดาพารวย ให้น้อยหาง สองเซียนค่ะ ซองสุวรรณ ซองสุวรรณก็เข้าไปคือกันค่ะ ตัวเน้นตัวเจาะ สองเซียน 12 วงกลมให้ ประวัติของสองเซียนค่ะ ซองสุวรรณกับดาดาพารวย เอฟซีไผได้ก็ดีใจนำเนาะค่ะ มีไผโชคไผหมานบ่ ไผได้ก็ดีใจนำเนาะ 12 เน้นเจาะทั้งสองเซียนค่ะ ดาดาพารวย แล้วก็ซองสุวรรณเนาะค่ะ มื้อนี้เฮาไปตามต่อค่ะ ตามต่อไปใหม่ วันใหม่แล้ว เบิ่งประวัติแล้ว มาเบิ่งแนวทางใหม่มื้อนี้ค่ะ วันที่ 5 ของดาดาพารวยก่อนเนาะค่ะ ของดาดาพารวยคนสวยในช่อง เพิ่นให้มาแล้วค่ะ มาไปลุ้นกันต่อ 2 ทุ่มครึ่ง กราบขอบบุญขอบคุณดาดาพารวยหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณหลายๆ ลาวพัฒนาค่ะ วิ่งรูดของดาดาพารวย วันที่ 5 2 ทุ่มครึ่ง มื้อนี้เป็นวันพุธเนาะพี่น้อง เป็นวันพุธ วันใหม่แล้ว มาตามกันต่อกับดาดาคนสวยในช่อง วิ่งรูดค่ะ เพิ่นให้มา 7 กับ 6 สองตัวเหมือนเดิมค่ะ สองหาง กลับให้พร้อม 76 67 56 65 เบิ้ลมี 66 ค่ะ เบิ้ลหางเดียว 66 สามตัวค่ะ หางเดียว 567 สี่ตัวหางเดียวค่ะ สี่ตัวจะมี 6 5 6 7 วิ่งรูดเด่นท่อกันค่ะ 7 กับ 6 เน้น 76 56 เด่นเน้นท่อกันค่ะ สามตัว 567 สี่ตัวค่ะ 6567 เอา ไผจะตามดาดาพารวยคนสวยในช่อง แคปหน้าจอค่ะ แคปหน้าจอ เดินแล้วเข้าแล้วพี่น้อง ของดาดาคนสวย มาแล้ว หลังจากที่หลายงวดอยู่เนาะค่ะ เพิ่นบ่เข้าเนาะ ก็มาสองตัวมาหนึ่งตัวนี่มาทุกงวดเลยค่ะ แต่ว่าสองตัวนี่เพิ่งมาวันที่ 3 เนาะ เฮาก็มาตามกันต่อไปใหม่ ให้กำลังใจกัน ตามมื้อแลงค่ะ 2 ทุ่มครึ่ง กับดาดาพารวยเนาะค่ะ คนสวยในช่อง เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทางค่ะ คันหลุดไปก็กราบขอโทษขออภัย คันเลขเดินเลขเข้าก็ดีใจนำค่ะ กราบขอบบุญขอบคุณดาดาพารวยหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ แคปหน้าจอแล้วมาไปต่อค่ะ ไปต่อกับซองสุวรรณ ของซองสุวรรณ เอฟซีเป็นจั่งใดแน่น้อพี่น้อง เอฟซีซองสุวรรณ โชคดีหมานๆ กันบ่น้อ ได้ก็ดีใจนำเนาะค่ะ ดีใจด้วย ได้ก็ดีใจนำ นี่เป็นประวัติเพิ่นเนาะค่ะ ประ วัติเพิ่น 12 ค่ะ เข้าไปตัวเน้นตัวเจาะ 12 สามตัวออก 226 12 ตัวเน้นตัวเจาะของซองสุวรรณค่ะ 12 วันที่ 3 ที่ผ่านมาเนาะค่ะ เอฟซีซองสุวรรณเป็นจั่งใดกันแน่ โชคดีมานำเพิ่นบ่ค่ะ คันได้ก็ดีใจนำเนาะ บ่ทันได้ก็ไปต่อพี่น้องมื้อแลง มาไปต่อกันกับซองสุวรรณ แนวทางใหม่วันที่ 5 เนาะค่ะ วันที่ 5 มาไปต่อไปใหม่ เอฟซีไผจะตามเตรียมแคปหน้าจอเด้อค่ะ ตามมื้อแลง 2 ทุ่มครึ่ง ลาวพัฒนากับซองสุวรรณเนาะค่ะ เตรียมแคปหน้าจอไว้ มาลุ้นกัน ลุ้นกันค่ะ ลุ้นกัน ไปลุ้นนำกัน วิ่งรูดซองสุวรรณค่ะ ซองสุวรรณวิ่งรูดเพิ่นให้มา 5 กับ 7 สองตัวสี่หางค่ะ 51 53 71 73 ค่ะ เบิ้ล 55 กับ 77 สามตัวสามหาง 571 573 557 วิ่งรูดเด่นท่อกันค่ะ 5 กับ 7 สองตัวสี่หางค่ะ 51 5 3 สองตัวสองหาง สองตัวเน้นสองหางค่ะ 53 กับ 71 ค่ะ สามตัวเน้นหางเดียว 571 แคปหน้าจอค่ะ ไผจะไปต่อกับซองสุวรรณ กราบขอบบุญขอบคุณซองสุวรรณหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณหลายๆ กราบขอบพระคุณหลายๆ ค่ะ แคปหน้าจอเราไปต่อค่ะ แคปหน้าจอแล้วไปต่อ อ.สมใจ อ.สมใจเป็นจั่งใดพี่น้อง หลุดไปที่วันที่ 3 อ.สมใจ 22612 วันที่ 3 ที่ผ่านมาหลุดไปเนาะค่ะ หลุดก็คือหลุดเนาะค่ะพี่น้อง เจ๊ตาให้กำลังแรงใจคือเก่าค่ะ อ.สมใจ กราบขอบบุญขอบคุณแนวทางที่เพิ่นให้มาเนาะค่ะ วันที่ 31 ผ่านมาเพิ่นเข้าอยู่ค่ะ อ.สมใจ เพิ่นก็มาหลุดวันที่ 3 นี่ 31 เข้าอยู่เนาะค่ะ วันที่ 3 มาหลุดไป ให้เบิ่งสองงวดเนาะค่ะ แนวทางใหม่ของเพิ่นวันที่ 5 เตรียมแคปหน้าจอเด้อค่ะ ไผจะไปต่อกับ อ.สมใจ มาไปต่อวันที่ 5 ค่ะ อ.สมใจค่ะ อ.สมใจ วิ่งรูดเพิ่นให้มาค่ะ 4 กับ 7 สองตัวสี่หาง 74 73 49 48 เบิ้ล 44 กับ 77 ค่ะ สามตัวสามหาง 748 473 449 วิ่งรูดเพิ่นเด่น 4 ตัวเดียวค่ะ วงกลมให้ 4 ตัวเดียว รอง 7 เน้น 74 กับ 49 ค่ะ สามตัวนี่หนึ่งหางค่ะ เพิ่นเน้นให้สามตัวหนึ่งหาง 449 ค่ะ แคปหน้าจอค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ ของ อ.สมใจ ไผจะไปต่อมื้อแลง 2 ทุ่มครึ่งกับลาวพัฒนาเนาะค่ะ แนวทางเพิ่น ชอบก็จัดค่ะ พิจารณาเอา กราบขอบบุญขอบคุณเอฟซีค่ะ ที่เข้ามารับชมรับฟัง เอฟซีใหม่ยังบ่กดติดตาม ถ้าชอบคลิปนี้เนาะค่ะ ชอบคลิปนี้ก็กดติดตาม แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเนาะค่ะ จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาพารวยเนาะ คลิปนี้ก็กราบขอบบุญขอบคุณหลายๆ ค่ะ ที่เข้ามาเป็นกำลังแรงใจให้เจ๊ตาเนาะ มื้อนี้ก็ขอให้พี่น้องโชคดี 2 ทุ่มครึ่ง แล้วก็มีความสุข สุขภาพแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปก็ขอให้มีโชคค่ะ กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ กราบขอบพระคุณหลายๆ คลิปนี้ก็สวัสดีค่ะ